Rick, Rick. YouTube om tu ni ya. Ini live kok mo? Live lo. YouTube kok om tu ni ya cuma sen. Ha ha, betul kok balik dia. Mo? Mo oh. Oh lu lu cimi lah. Hello. Tong siat teh mo? Hello. Hello hello. Enza, delay enza dah ni kan dah. Hello. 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 Gaming yang lawan ni no, kan kalau YouTube mah like turun ni. Suan, room kan host zone mega tu nak hian. Tele tu straight tu. Oh. Alangan. Imai kan hang zone tu mana? Oh, sure. Kan net siat wangin emel kan stream thay dao poi khom mai semi final han ke chat tiu le mai dao mele a chak tu sat chak thong kan tia ma khoi lang e kha eng lo na kha ma ma kai selfie de sa ve de shu khoi lang e eng lo na a option on kha um loot boost ka ti don lo wa zone string tinat novel hai adventure room ni lo tro apa ngai tro like me kan han check vek the yo tu na hian hey hai da no mem room my id le hey hai lo ang u hai lo ang u eng lo siam sapla blur siam zuai te hai lo ang tax e mo nge nyo na mo ya zok tun lo ngi Create new or how to adik text nge ani lo aw pakhati tin kan pot lien bang ang lo ai ang lo tu kong kina kita tu di be thong mai oi hei ti ro ha tro ti be ro pelo kan pot lien mai do ni ai color a chan thai ai pelo a var han ne var han ne he moses removed let hei tro thế thế mà ok đi khan Alien nama ni ha. Belok belok. Nak kita kan remove lah betul ni. Oh, kan. Tikan. Nah, kamera kan hak mega. Kan ni. Yes. Live stream. Zani nak hian. Kongen minghau ha. Eh, minghau hi ngoro. Kacir du do na. Imo hai zo hai na zo mo hai hemi ai button hi ni me. Ai. Ah. Chung Koi ka mouse pad tu. Ani lo hi. Ama ki tik te. Oh, sorry. It's okay. Room ID hi kan post ko dong. Chung berai da lo. Ai, chung berai da ngai chu chu na hai ti na. Chung berai da. Chung berai. Ila hai. Okay. Acha. Post ni ro sa. Hai do. Ku ba koi no post ni. Kan keng chou ha ka shi si. Ru koi no post ni o lin.
นารินทร์ลวงกันจ้ะที่รู้มาดีกันพอสมมติฮะที่มาที่ไต่ตุ๊กตัวนี้มองโฮสเต้โฮสเต้มารอกนักขี้นะที่นี่นึกว่าสิเบียกบีบผักกาดเฟย์นักขี้นะกันเดาเนี่ยโอเคไลม์โอ้เฮ้ยเจนินาเฮียนเยลโล่เฮาส์สตรองทีม1และเราลุ้นจุ๊บละ F4 โกฮันเต้มารอกที่สารอกส่วน CK Groomer Zoram Tluang Ania CK Groomer Hi Chuan Majay Sepi Ainti Ania Jonathan Remrota Nin Sky 7 Exen El Moi Zula Oh Mo IG Kha Kada Pose Tahan Lau Yang Lau Mero 7287 7037 5 Daria takkan start ang oh. Password GHBC atin. PW di top lah. YouTube akan udah lah share. GHBC atevet. Papi kan ya mah. Hai GHBC. Password di takkan. Ah, Juan, Daria tak start oh. Juanin, keran cheer, cun zom lenga team juwa. JH sang puya. เจลลี่ยนสังพุยะอันนี้อะเจลลี่ยนสังพุยะส่วนนี้เดดพูลอันนี้อะปกติ PS และรัมมัวนะวะอันนี้โอ้ SXF ไฮดรอนเดลโวบีกะอันนี้เลยอะส่วนเฟดดี้โอวูดเฟดดี้โอวูดติเคิร์ตูร์ RIP เฮลติดันตะกินเฟดดี้เลรูดเฟล่ะอันนี้ส่วนนี้ทีมทรีจังเฮียนกามาซินาเต้เจทันจามะอันนี้อะส่วนอินเอ็กเชียต์อารอนลูดเลยตอนบอกว่านี่เลเชียต์เลยอ่ะอันนี้อ่ะส่วนเอ็นเอชสังจูอ่ะไอ้ที่สังสังอ่ะที่นั่นนี่ผมตั้งอันนี้เลทันสังอ่ะโอ้ส่วนบีจีมิสเตอร์วานอ่ะไอ้ที่แอนดรูเกวาเลรูต้าอันนี้บอกว่าส่วนอินทีมโฟร์อันนี้อ่ะเฮ้ยจีบาร์บี้ไม่เชียร์นนท์เตลเดนนี่เยลล่าเฮาสตรองรินมัลส์โอมิราลเต้จีบาร์บี้โอ้ส่วนนี้โอ้เบรนดาอีพุทธเลดอนนี่ YL เบรนดาแล้วเริ่มรวดปุยเบรนดาแล้วเริ่มรวดปุยนี่ YL เบรนดา B เบรนดาอารมณ์นี่ติดโดนนี่ส่วนนี้อปทุมนา OP ปริยา L OP ชินครับไหมเนียงเสียนซามีอันนี้อ่ะส่วนนี้ปารีนาเฮียนปริศิลาเกย์โอ้มาปริศิลาแล้วเริ่มรวดที่ปริศิลาไปโดนลูดโดนนี่อ๋อส่วนนี้กรีนเฮาส์กันพวงเหลียงกรีนเฮาส์เฮียนกรีนทีมวัวนะเอสปาดาฮิสุกาโอปีอะไรนี่ที่ไอเจมส์ทันคูมากรีนเฮาส์ลีดเดอร์อันนี้อ๋ออีเฮมิกันสวยเมฆลายเฮียนกันสวยเบลดูซูอีกันสล็อตอมนาตูร์ขัดเจียงอีละอ๋อสล็อตต่างหันกันอมนาตูร์เท่าขัดเจียงอีละอาช่างไงจวนนี้กรีนเฮาส์ทีมวันกันป่วนชุนสมาอากิระเบบี้เฟสอะไรนี่ที่ไอสตีลเลอร์รันรอดเฟล่ะอันนี้อ๋อจวนนี้ปฐุมนาเอซีบีบีโปรฟิตSCBB X Prophet อันนี้เอริกเลลส่วนซ่าอันนี้อันกาณัดเมลล้มคุบไม่เห็นเฮ้ยที่ช่วงนี้นะปารีนามิสเตอร์เซตอันเดียอาร์วาเลริมรินอมะอารอนลูเล่โดนบอกว่าทีมชูว่าจังเฮียน KYLC 0IQ เอ้า IQ วันนี้มองไปเกลารอลูอารอนลูเล่โดนอันนี้ที่ช่วงนี้ทีมชู number 2เฮียน DPS X ลาฟี่อารอนลูโดนอ่ะแล้วไงจู๋ละอันนี้อ๋อช่วงนี้team 2 number 3 James JR 27 an tia James ro thang puya aron lu le don boga ti chuanin team 2 number 4 ah hian Dark Razor aron tia laram hing lawa aron lu don boga ti chuanin team 3 Joshi ngur than tuangi Razor de zo aron tia ti chuanin apan hina hian SB Stitchy ke lian dinga aron lu le don bogaปฐุมนา CLS X Dominic อรุณลุดอนาโดมินิกเลชันหิมะนิมอปาลีนาเฮียน XXX Iconic ตีนิโอมตะกันนี่เฮ้ยแล้วเหรียญทิ้งปุยอ่ะอันนี้อ่ะอันนี้เฮ้ยสับอันเนี้ย 24X7 นะจังซิมเปิล BTC ตรงนี้อันสับแบบตัวที่อะไรเจียงหรอวะโอเคอันลุจันเมกะนำทีมวัวนะเอสปาดาฮิโซกะโอปีJames ทันคู่วะอันลูดเฮ้ยต่อไหมนี่ช่วงนี้กันเชียร์ชุนสมังกรีนทีม4อาจารย์นุช
babute ya haram tia pc lal thazola oh not babute ya this one in kelal rin moya xkodx puya yt ani puya yt oh lal very ma mb khiang te ani boga chuan francis lavin tlo a sis boy te ya haral lur vedon tat sis boy te hi youtuber ni du khania volleyball player sang bana college volleyball player ni mega ni ya ti chuan in valal ma som zual a khiang te ha mes boy te ya u mes reflex og haral lur le don boga ni ti chuan in red house atang hian joy boy h nal fakoma ani ya nox yandu joseph la shi pu ya ron lu le dona chuan in tilal ro sang an rox one way ya ron lu le dona kvl ma som tlu nga nine less xxx sa ron lu don boka team chu chang hian lal ven hi man ham te sobar ron lu dona chuan in sang zola bis w ye x ron lu don boka boston in ign it sia ra har lom ang reng khop me boston le ro fel ron lu dona boston ha chuan kel biak sa kati palutuk at ini IGN hi haran ti palhal MMA ni chuanin red team three chang lal felmoya ha na solo camper 69 eh camper hal MM ve hejo age lalom puya GW lalom puya YT anni hevi YT in the YouTube channel nei ni om takan nian and YouTube channel takha van subscribe sang halu la tiin promote na zel ni shang bana college zirai te kanin promote na ngal ani zel tiha kanin shetir le hal bo ni ati chuanin red three team four team three a trong hiện razor og razor thì hiện chỉ là hang cắt chia xuống lâu inga shio razor thì hiện patin omen money dấu sang dễ là bắt chú hoa rồng lưu đông bao tin red team four david lalma so và anh ign hi gopal thì nha david dấu sang bây giờ dbh smiley thì nó bao cả smiley à anh tìm ai nga cho anh jogas molshoy joshem molshoy thì anh nha jogas molshoy thì anh đi top ign hi vl mon bây giờ ti hi IGN to churbura ani o churbura chuan in white house lam second year lam pangan puang velenga an first team an in game leader espada mt ireland lu thara ani ya ti chuan in apani na tsn mok ani ya rsb khalo thing to mo ani han camera khalo set kwal cha cha se khoi takin o chuan in jonathan lel ren moya eh hejo IGN ka chia tiam lo attach dollar ti velani ti chuan in chuan in sealer wa sanga happy troll bay tiani boka oh chuan richard lal mai zuala zoom eh chat pui i fi fa ava mak ve chuan in hoi team chu tang hen zong sang zuala oh sepoi speeda 45 ani ya lar mo ya first t4 va viper bay ani ya ti chuan vk zog lal du sai igr oh in game leader an nei chadon khop mai mo sofi ani ya ti chuan jc khiang te jacob lang ram ru ta nin hoi team three chang lal leng moya ai nai gn chia ra chin khop me dms u question ma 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 mark ti den ya ev lal chan su private dos ti te mon som tu ha dms su ke a cher te ba ani chuan o cher lo chin o cher lo chin gan sang o if lady be if lady ti ni om ta ni bil road fella ani ya ti chuan in valal du saka cookie eh a ming ni cookie ani oh white team four trong lal nun tluang a rest tluang tluang ttm ani ya david lal ram puya igl in game name in game leader ti na ni non ani ya al rin oma naps gray aron lu don baka chuan joseph lo cham na ma lego miss Mr. Race Arun Lu Don Boga Tichuan Valal Tlaipuya G4 God Serena Arun Lu Don Boga Ni Kan Kim Temo Team 1 and Loot Kima Team 2 and Loot Kima Team 3 and Loot Kima Team 4 and Loot Kima 5, 6 and Loot Kima 7 and Loot Team 8 Hien Pani and Lakim Loa Team 9 Kan Slot Om Nak Chua Hano Mila Oh Chuanin Kan Vine Team Som Paruk Tour Kan Niya kanwain pakhat pani pathum pali vel kan lakim lowa kan kim hun huna kan start ngal doni minute khata lawma time management hi thiam turani o government sang bana zirlai te kan nia hey chuwang chuan thei top chuin zanin chu house tan in cup le tak tak te ngo
ยันเกมกันสตาร์ทเจ้ป้าทีมโชว์สจังปะขัดและทีมไอ้เดจังปัดลีกันลังหากแม่กะอันนี้ฮีอันนนกิมบัตตูรังไงล่ะส่วนอินซาลินาไอ้ซาร์เอลบีอะมิรอนเตลปุยาลมอมคบไม่อันนี้ฮีมิรอนโฮเทียอ่ะอจุงอ่ะกันลมตักเจตันนี่ดีข้ากันนนสวยงามเลยที่ส่วนอินgovernment ช่วงมาละ college principal ซอมตักจุงอ่ะลมทูกันสวยอ่ะเฮ้ยซาลินาที่ไลฟ์พูดอ่ะ wifi ชัดตักเนนมินไลฟ์ตีระอจุงอ่ะฮันลมทูกันสวยตักเจตันนี่อ๋อที่ส่วนอินgovernment ช่วงมาละ July ซงซงเตะซาลินาที่ไลฟ์พูดอ่ะbattleground mobile indian ขึ้นละตุรีรอน end week ตุรีกันซอมเจ้าหนี้อ๋อ youtube ละมา government ช่วงมาละ collegeที่ข้าเรา subscribe เว็บมูลากัน YouTube channel ที่โปรโมทต่างไงนี่อ๋อ Hello โอเน่ Hello เชียร์เพนเชียร์เพนเนาะที่เดินทางไงนี่ฮีโร่ไอออฟโลติดชวนอินWelcome, oh, can you ring Tony Zanina here? Dariot, let me need Leonia. Claim in can tell, though, should I? Team Ada, let team four up a hat, a little, team Ada, but he little, loa. Oh, and he can fuck, swear. At again, hello, oh, seeing more. Ole, it's one in Zanina kill to Becca, greenhouse strong, an IGL new, Tony James Tankuma. Step number one, I don't lose Donny, oh.ว่าหนุ่มโดนเองที่ส่วนนี้กันสตาร์ทไทยเตมอกันอินโดเกมเซอร์เรตี้ขันสตาร์ทพุ่นตัวฮะทีมเอจะจ้องปัดนี่อันละกิมเลยวะทีมเอที่สไมลี่แต่ขันนี่ของไงโอ้สไมลี่แต่ครับเรดทีมโฟร์แต่อันนี้ละเรดทีมโฟร์จ้องสไมลี่อ่ะอ๋อโจเกชเล่ชูร์บูระอันละลูดเลวนี่อมตั้งนี่กบลาเลสไมลี่อันลูดตัวHey, dari lemonin ngan itu ah first game kan start dari ni tu nak hian oh sarang oh I alut lau kacu alut lau ni mai tak saya second match hati kan ini siam ram kan lau tum doni le kan start tak come on berwek yes komen ni lu tem zai nak hian hey komen tadi dari kan cuman dia mangren kop nea ohgovernment ช่วงบาร์นาเปเลชสตูดิโอสูเนียนลีดเดอร์สนิลไลเมตเต้ช่วงโตเตเล่ซีอาร์จังอะไรนะช่วงนี้สาเหตุมันเติลปุยบอกว่าลมมคบไม่เฮ้เอสปาดาฮิโซกาโอปี yes this is James Hankuma greenhouse leader อันนี้อากาศน่าพอชิงโอ้อากาศน่าพอชิงอากิระเบบี้เฟส yes ตรงนี้อากิระที่ชวนเองนั่นลูดเซลตัวร่างไอล่ะเพลย์เอร์เด้นั่นหลังคิมเลวังเริงครบไหมคิราเบบี้เฟสันที่หุ่ยดีไวส์ชวนเองนี่ตัวร่างไอไต่ละอันนั่นลูดมาดึงเข้ามาอันกาโปนางที่หุ่ยใช่ไหมก็เปล่าเรทเฮาส์จังรันลูดตัวสไมลี่รันลูดตัวเบบี้เฟสรันลูดอ่ะมีสมรุปปนิกันลูดนี่จันนี่นะเฮียโน่ว่าหันดวงโดนเองเกมมันสตาร์ทโดนอ่ะติชวนินอันกลางนะคะแนนนังติชวนินมิลตาปัวระจังคีตาซาร์กีลมา
เปลงรูที่อัดโขกชาวะติดชวนออกันตีมเตอันบ้านถ้าแคบแอมสันนิเฮียนทีมเอจะจ้องปัดหนีอันลู่ตาติดชวนนี่นะดังที่ชุกันกิมตัวร่างไอ้ไตละสันนิเฮียนกันสวยเลยดูชุกิลพอยน์ส์ครับปักขัดพอยน์ขัดอันนี้อ่ะโอ้ชิคเก้นดินเนอร์เตติขันพอยน์ช่องช่องออกมาดิ yes อันจวงขังอัลไม่ใช่ทีมเตมิลตาปัวรันกระโดดนิ่มตากันนี่ 9LS XXX เตะขาอันจวงขับเวลผ้าละอ่อนนี่พ่ออันนี้นโวลำปังอันปะนะติดชวนินเซลเตเซลเตสับสติชูอะไรนี่อันนี้เขาเขียนมิลตาลำเงินปั้นโดนเขาเองมิลิเตอรี่อันปั้นโดนเงี้ยอะไรเชียร์แล้ววะ yes ที่เขียนอันจวงขัดจันแม่ก็แห่งเขาอินิตาสกุลาอันนี้กับมาโดนนี้น่าหลังเรียวไหมติดชวนินฟาร์มเต้นตับเฮ้ที่ไรอะสูงทำมาสบายได้ถูกมันตาปุ่ยเราโนโวโอละมิลตาและที่ชวนสกุลลำปังฮีไอ้นอคตโดนเรียวอินอาชีพได้โนโวเยสเนียลำปังเนาะปัจจุบันกี้ทีมวันเต็นท์ลาบชวนอินอันที่มังซ่งเฮนเชียที่ฮารังเรนคอมเมย์จันนี่นะอีอันมิงฮีชินเชียเว็บไทยแล้ววะที่ชวนอินไทยอันตรากนาเตย์กันหัวอาเชนจูเมนชันอะเต้ yes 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 เนี่ยเต้ชวนินปัจจุบันทีมนี้อันตรายนี่เขาอินเดินเข้าตัวร่างไอ้เต้ละสเปกติงฮะล่ะโอ้first team และเอ็งทีมเงาให้กระเจียงเลยวะgreen ลำปัง tbx ดงช่างอะเต้อันนี้โอ้razor g ทีมทุ่มโซ่อันตรายนี่ cg groomer แต่บอกให้ติดละมาอาชักละมันตะเวทชวนจันนี่นะเฮียนทีมทุ่มปัจจุบันกี่อันตราหมู่น้ำเดินเข้ามาเองกับพวกเราเดินเหมือนกันแน่นอนอันนี้ก็เมลล์เข้ามาแล้วลูดตัวอย่างแรงเข้ามาส่วนนี้เจมส์ทันคูมาเข้ามาอ๋อกันแน่นอนตัวน่ะเจมส์ทันคูมาอันนี้ฮี yes dp และ m4 อันนี้ต่ออาวันชับชับมาเล็บอัน dp dpp ฟังฟังอ่ะตัวมาจู่อากาศทุเรียนเลยเหรอวะอ๋อชวนินyes อันกำมาแล้วพันหูน้ำเดินชวนินเฮ็ดดิละมะกรูมาร์เต้เดาช่างอ่ะเต้เดาช่างอ่ะเรซเซอร์จีเต้เฮ็ดตลาดเน็ปส์เกรดเต้เราดาวน์คัทไหมโอ้ยฟาร์มไอ้กำปั้นดิเน็ปส์เกรดเน็ปส์เกรดเน็ปส์เกรดเราอาร์เจโรเป็นเฮียก็ปุ๋ยเข้าไปเฮ้ยเราพุ่งบอลฟินิชงานแล้วพันปุ๋ยเน็บส์เกรนฟินิชช์ชวนอินกอดเซเรน่าแล้วมาอันนี้พ่อเฮียอันอูเมกะล้านเชนัสซะนั่นนกเลต้ามอเตอร์นั่นนกอันนี้ตัวนะฮะอาสุทุตบไหมชวนอินทีมทรีจังทีมทเวลฟ์ปัตติอันดาวน์งาลปังไหมเน็บส์เกรนและโอ้กุกี้อะเราดาวน์เวลเล็ตคงไงเฮ็ดดิละมาปจินกี้อะอันไลน์กลับแล้ววะชวนฟาร์มาเฮียนอันไลน์กลับด้วยแบบนี้โอ้ไอคอนิกันคาร์19เนี่ยเรดแบทแมน yes ชวนเซฟอยส์เอ็นกิบีฮาร์คบเมียอันนี้อันทีมไฟท์ไลน์เฮ้ยบุยครับก็คอมเมนเตอร์ปุยเตอร์ไลน์คอมเมนต์ปุยนะจ้างเฮียนเสียเลื่อนเฮียแล้ววะเซฟอยส์เนี่ยอันดาวน์เลยทัดทั้งไงเซฟอยส์อะให้ลำปองเฮียนี่เอ็มโอให้ชูอัดดาวน์เล่มเราเซปอยส์เซปอยส์ปิดาyes RSP อันนู้นคอมเมนต์ปุยโดนะชวนอินโอ้เฮ็ดดิละมาเมนชั่นชักละมาไอ้ยิงกาบันนี่ยิงกาบบอลบอลอันที่บอลคุกกี้เด้เฮ้ยเรนดาร์ฮินาเซเวียงเรนข้อมือมีเราเชียร์ทีมบุลาโอ้เชียร์ทีมนะ White House First Four Viper Bay yes if you lean in vxx kochi down bro haru to ba yes today sasuke and low perspective in can view meta ground na hian hian an cup neck down na chuan in pakhat an low finish pang to ni team team 3 atang hian if lean in le sasuke la dama koki le DMS uncle an thi to wa an ni hian lo chan der to mai poi khop mai jan in chan mang reng khop mai pochin ki lam tang pang te khong ai
อันไลน์กอบเหล่านี้นั่นละงะเอเจมส์ให้เฮติไลเจมส์ทันคู่วะอันนี้กรีนเฮาส์ลีดเดอร์เนี่ยเฮาเตนมอเตอร์เรนอุ้มไทยอ๋อไว้เท่าสี่กุเลชุยกันอันจะชาร์มเอ็มอ่ะมาเซ่ไม่ได้กราวน์นะเฮียนอันจะชาร์มอาเซียนแล้วที่ yes ที่ขานินปัจจุบันกี่จังหวัดรูดกันกันเซล่าเฟรปีร้านสุขาจวนนินกัดก้าประคับเอาบ่ก็ให้มีอัสเปกติตักขี้อบวยข้างเรียวแม่ไม่รู้เชื่อเทียมอะไรกับเลยกับเลยค่ะแม่ปลาเฮียนอะไรหลังชีนะอ๋อมาเซตุนะจุดอินเล่งกับเลยนี่โอ้จะปูเลยเฮียนกติบัลลุตุขเตนคลาที่จวนนินบีจีเอ็นเอชเอสทีเวลที่ฮันตับบ่ก็จวนนินเฮ้ติลาบะจอโจขบุยมีสไมลี่ตบหันตบกะจวนกัดกาเฮียนโซโลเกมปาราเตอันเลามานี่จวนอินบาบุเตเต yes บาบุเตฮีเองเงยในตัวกันเองนะอาบุยคักของไงอารันดาร์ฮินนัสเซลตัวโมมิลาวเชตเทียมุละโอบาบุเตจวงขัดจีอาอันนี้เฮียนM16 เลย UMP อ่ะแกงินกระชี้อ่ะM16 เลย UMP อ่ะแกงอ่ะจวนอินอันนี้เอ๊ะขี้จุดกลางเชียนเมฟกลางชูเส้นตัวมันยิงกระเชียตัวรีเฟล็กซ์อะไรที่อันนี้เทเวโตกินดินขี้จุดอันโมเตชันปุยคบเมฟตาโอรีเฟล็กซ์โซเชียนนี่เฮ้ยอันปุยเมียเมียคบเมฟขี้ตากันเมสกี้ปอนะอันลูดัสเตลบาราเฮียนไฮจอนเตนอมาติจวนพรีซิไลเต้กันเอ็นเวียงพรีซิไลเต้ละดัมเวทลัดไม่เนาะกันดูแลในชุนเตนิตาอินกษีเองเอาฮีจวนนินปริศิลัยเฮียนเฮลเมทเลเวล3เวสเลเวล2และแบ็คแพ็คเลเวล2อันนี้อ่ะM16 และM2 M บริลอะแกงนี่ M762 แกงอ๋อจวนนินตัวนั้นจบกุตุมอะแกงแม็กอ๋อ FG บาบีมาคาลาให้กันอินโดร์อินอะชิคเก้นจวนเจงซากะเปียงอะตีโอ้บาบาบอดแมนจวนินมาเสียอาชิกเก็นคันริงพักเลยยังกันอินเดียเฮาซีนักเปลี่ยนจวนเฮาซีนริงจังอาก็เปลี่ยนมาที่กูกันอีกซูเตี้ยจวนินแบบว่าจังไอ้มาอันฟรีเร็มเร็มคอมเมนต์ในเลส XXX สเต้อันนี้เฮาฮีในเลส XXX สเต้ฮีกันเอ็นทรายล่องรอมเล่าเชียมล็อกอุลาไอ้นี่ไอ้ตะกุดอมัวมิเลาเชเทียมลบละนิโรวันเวแตนิโรยันดูเตอันนี้ปอฮีอันวานเนนะชันเอ็มเอ็มจุนโนวาลูตาจวนินเฮมิลิตารีเบสันปันเพลเมกะฮอมิลิตารีเบสิอัฟรีเนฮอจวนินจีเปนัมเบอร์ฮารันดากัมเบชาจวนินเฮ0961ท่านมวงเฮียนมิลิตารีอันลูดเลยแม่กับมิลิตารีโอ้เฮ็ดดิไลยันเราดาวน์ท่านไม่ดูเฮ้ว้าวว้าวดาวน์เลยมีดาวน์ที่สุดนะดาวน์เลยตอนนี้นะหลังเฮ้ยแต่เฮียนโอ้กติปัลลุตุกันเต้นี่ตั้งกระเชียวเราอินกาปาเฮียนเราอินกาปาyes อดาวน์เลยตาบอสตันนั่นเองซังซังอ่ะซังจูอ่ะอดาวน์นะจวนินอันนี้บิลดิ้งเลียนละมานออกมาปัดนี้อันดาวน์ตอนพุชงั้มตัวเนี่ยอันนี้สเปรดอังเรนคบมาจวนินอันสโมกลุยลุยเตียงโซเฮกันแน่นัง yes อาบานหมูน้ำแม่โอ้เล่เฮ้ยคอมเมนต์ได้คอมเมนต์ปุยลุตุกันด้วยเจมส์คงเอ้โอ้รวดดินเยลโฮสเซอร์เดียวมาโอ้โหเฮ้ยอันดูสโดนคู่มาข้าม5กิลส์ในดิ้งชวน RP กับริชาร์ดสักงเอ้ยบอลนั่นเจมส์ทันคู่วะ yes ตัวละยันอันนี้รีไฟฟ์ส่งมาได้เจมส์ตัวละยันโอ้อารมณ์ที่บอสเนี่ยจะเปลี่ยนชวนเจ็กซ่าบอสเนี่ยโอ้จีเป้ฮาร์โรโอ้จีเป้ฮาร์โรไอ้จีเป้ฮาร์โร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 กันสเปกเตอร์เมกานี่เฮียตูบะจู่อะไรถัดเลมอสโซบารายันประคัดอัฐตัว M416 และ DP28 ตะเก่งเมกาอาการนัดเมลคบเมนี่อ๋อจู่อะไรนัดโทรมาบัสไลมุ่ยโทรมาอันนี้เฮียนเฮลเมทเลเวลจู่อะเวสเลเวล3อะคุมเมกาจู่อะไรฟอร์เซย์ปฐุมและเบนเดชปังอาอันนี้อ๋อโซบารา
chuanin team 15 a hian Moses pakhat chielo dam to mai team ten a hian ti chuanin zone moi in yellow house kill number za ka pe a ti di ba za ni zu ting za ba tam me a na ni nei biet biet me a chuanin midang hing ka be mo kan kan enang online ka chielo a chuanin team 1 ten he dilamain drop anena air drop a hian an lo la to a air drop hi air drop up the door chuan he da so bar te online ka pani avan mu nom do ra oh chan ml la ma han personal da mr ace chicken chuan oh mi ka ti bui a ka ti team 11 na pani evelyn ni la dama pani athat to ni hian oh chuan a dang ho chu kan nu la ho te he ti lai oh
อันละเกมเวตุระไงไรอันละบีรูเวเงี้ยติกันเนี่ยนังโออันนี้จิกันตุ้มคดไหม S G X เลย U N P H S F เฮ้ยรู้ว่าตีด่านเลยเออเท่าไหร่พี่ไอ้กันนั่นเวเลียงพี่ไอ้ฮิวเบนเดจปารุพิซซ่าที่อันนั้นจะไหมนั่นพิซซ่าไอ้อันนั้นดัมโม่อันนั้นจะมันยันตีมินพิซซ่าไอ้ดาวน์ซีโร่พิลสีพิลละมาตามเอ้ยสีพิลสวัสดีดิชวนินกะติปัลลุตุกะเตยันตีมินอัลลดะมาเอติลานโนนะเตอัลลดะบะนีเอนีโรอะเตอัลลดะมาโอคอมเมนเยมาอัลลดะมาจังคอมบะเจซะติเอ็งซวงซอมะกะติปัลลุตุกะซอยดาจวนซอนุนมอยันกะติปัลลุตุกะฮิยาคอมติปัลลุตุกะอัสตาเรเวกันเบียกตองกะติปัลลุตุกะเรเวมะฮักอินวันตีโนเบียกเซโรวันกีละไหนตอนนี้กะติปัลลุตุกะฮิยาโนชวนินมีดังฮีบาบุตเตได้หันมันเคร่งต่อโซ่นะมันลูดแฟตตัวนั้นทีมกิลสันทีมซิกซี่ไฟฟันกิลตัวนี้กิลอันกิลห้องแบบตัวร้ายปารุกันทันตัวทีมซิกซินทีมซิกส์ก็ทีมซิกส์แล้วดัมโบ่เวทาวสตรองอันนี้เวทาวเวทาวสตรองอันนี้ไปโซ่บาร์เต้โซ่บาร์เต้ค่ะโซ่บาร์เต้เหมือนอันนี้เราคัดไปทีมซิกซ์เรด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 เcommentator sa John te abone nei cheng somnga lo present ang gpay number mi lo thon se anti tip si le chang u ti ya men ti ya wai ti hi ai tier men ni na la commentator bolin ti na mau John te kha gpay number lo thon lo kha pele stan somnga ron de nei rau ka ti ni chu gpay number gan da ai ta ti ga si gan da ที่ชวนเราจีเพย์นัมเบอร์อะไรนั่นเราด่าเฮ้ยที่ไรจานีนะอีกันจีเพย์กันหูเตะอัชเชนะจงกีคุเลสตาร์กันลาดักอัชเชนะจงกีอีดังตีโนมตูเตะกันในเวดอลันอีบราซิลเลยจ้ามาบราซิลเลยจ้ามาบราซิลเลยที่ชวนเราจ้องมาต้องการเสียงการเล่นไอ้ไอ้ชิคกี้พายไม่ไอ้กันสปอยชวนเราจานีนะสเปกเตย์จงจงเตะอีกันชแนลเตะเราวิวเราสเปกเราไลค์เรา subscribe ตัวนี้ก็ซ้อมนั่นแหละเจ้านี่อ๋อเจ้านี่นะเฮ้ยก้าวนั้นสตอลดูว่าอ๋อช่างเป็ดตัว giveaway ก็อมดอนยินกันเชียอืมอ๋ออี 100k สับสับอีกันเอซิวเตะมุกบังกันในดอนนี่ว้าวกันเชียโอ้ยสับสับมาเลยสับเอ้ยมาเลยสับเข้าอ๋อกันละชะเทมิแล้วก็ฟาร์มดาเรนดาเรสเป็นกินอะไรพวกเฮียนักกินเจ้าเราอันนี้อ๋อรูนส์อ่ะไอ้กับแม่ก็รูนส์ตาอ่ะทีไรทีเฮียนทีวีจังกัสแกนโตแม่ก็อ๋ออาร์เอสเอ็นคอนโทรลลำปางให้เจ้าเราตุ้มแต่ไม่ใช่จะช่วยให้คอนโทรลเพียงไหม yes จะช่วยพวกเราคอนโทรลแต่ไม่ใช่อะไรหรอกคอนโทรลที่ฮาร์นี่มาสินทีวีไอ้อาทิตย์เรามาสินจวนส่วนนี้ไอ้สันนี่นะไอ้คนนี้แคร็กส์เด้อันนี้กลับโดนอันนี้อ๋อส่วนนี้อันนี้คนนี้แคร็กส์ลองลองลองเฮ้ยวิทย์เล่นหนุนปุยอันไอเอสพีขาดอันบอกจะโจตุรีรอนละวัดวัดหนอเสียทีเอาไปเฮ้ยแม่ครับส่วนนี้อ๋อไอเอสพีกันบอกโจลางอ๋อส่วนนี้สันนี่นะเฮียในการชนะมังเรนข้อมูลแต่ยิ่งไปแต่ยิ่งคอยตัดยิ่งAGS ขันตุยมีเราลักเทมเอาเข้าไปตะกินตุยดังโหนนะตุลฮักกันมาโมะอันนี้ยันมอสทีมเทียนจังเลยกับมอสจะเจ๊กี้อีกับมิงกับมิงกับที่เด็กเพื่อนเราอดัลเอวเอวขี้อาเซนวิทโอ้โหไม่ใช่เอวสักเอวอะไรบกวักอันนี้อากิระเบบี้เฟย์สันอาร์โจเป็นเอสเอสซีบีบีโปรเฟตต์ขันสเปกเตนเมกาตุนาเฮียนอากิระเบบี้เฟย์สันอันนี้อาร์โจเป็นนักสกุปเมียอ่า
ับวอลคัพทีมก็ไปวันนี้โอ้เซตันสกายเซเว่นเอ็กซ์เซนต์ดาวน์นะเอฟโฟร์โบฮันนันมิสเตอร์เซต้าอะไรเนี่ยกลุ่นเยาวันมวยตะเอ็มโอ้เอสเปตันไฟฟ้าตุนักฮันเอสซีบีบีโปรเฟตไฮเอ็นอีเวนพีและเอ็มสิบสิบอะไรนะไอ้สโมกนั่งสังเริงครบไปแล้วที่ส่วนนี้อีเวนพีฮีโทสเรนจ์อัพเอฟเอ็มมาดิส่วนนี้มิสเตอร์เซต้าพ่อให้เราบุ้งบุกคุณไหมส่วนนี้เอสเปต้าฮิสโซกาโอ้เจมส์สันคูมาเนี่ยนี่เห็นประคัตอัตตัวคิวส์ประคัตเนี่ยตัวเชียนเตอร์รีไวฟ์ดอร์ะมิสเตอร์เซต้ารีไวฟ์เมื่อกันนี่เห็นกะนาที่กะนาตักตักเนี่ยทุกคนเชื่อว่ามาเซประคัตอัตตัวนี่จะนี่นะเห็นโอ้บ้านโอ้แม่อะโพลป้าแล้วรีไวฟ์ซูยบ้านฮิสโซกาโอปีฮิลาโอปีเราครบไม่จะนี่ซูฮิสโซกาโอปีค่ะกินสตัมเดอร์เนโรอีลาโอปีตกเราอันตัวจะโอปีหรือว่าโอ้ซีสปอยเลยแล้วพ่ออันนี้ฮิสโซกาซีสอันนี้ย่าอ๋อกันวอลเลย์บอลเพลียร์นี่ไรซีสปอยเตะอันที่มาเรียนตู้มาอันละขันแล้วว่าติดชวนเฮ้ยเท่าเฮ้ยแล้วมาที่นั่นหลงล้อมันดิขี่โมเมนต์เต้ตัวเราได้มาโป้ก็เฉียนเต้สตาร์เปียร์เป็นใบดงละวินก็ตีปุยตัวก็ตีดิจิติดชวนรินเฮต้าใส่ปุยเฟนส์รินนุ่งปอดดับเบิ้ลฮาร์ตีโอ้แล้วมาที่นั่นใส่ปุยเฟนส์รินนุ่งปอดดับเบิ้ลฮาร์ตีโอ้แล้วมาที่นั่นใส่ปุยเฟนส์รินนุ่งปอดดับเบิ้ลฮาร์ตีอีกครั้งแรกมุกีบาบุเตะดาวเลยก็นัดบาบุเตะเราดาวนะบุ้งบุเล่กูไม่ไปไม่ไปเตะนะรีไวฟ์แม่กับจิมจงจะชัวร์ไม่ได้นี่ที่เบลต์ตอนเช้าจะชัวร์มาแล้วที่เราที่กันที่เซรามันที่เซรามกับกูตะมุนนะสั่งตัวกันเราจะเทียมเรากูละชวนนักกินอ่ะข้าลงมาเราให้ตาย yes ดูยิ่งไม่รอดไปตัวกันอินลงกันเราจะเทียมกูละmass reflex OG ฮี mass boy เตะกันวอลเลย์บอลเพลย์ทูข้าจะยังนี่ไปก็เลยชาร์ฟเฟนไปทุ่มไล่นั่นทีกินเลยไปละมั้งซีซันบ่ไอ้แม่ซันซีไซจูอารมณ์กันลงไปละจวนกีฬาเบย์เฟสานอนรีไฟส์เจ้าตัวนี้ฟอร์เร็กซ์โอ้โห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 โอ้RVG khirte lo dab lo RVG khirte ha 20 way lo dab vele hal va na ba kati pallu to khat video way par dab le for it jori zaina si bir pa mera telpura va no ani here no zaina lalu pas ba moses valenso ma 2019-2023 Vice President Kania is good kar dre da gati river bu ya ka comment la ma white house yellow house ba that is a chance for that ka se te ule e khai eng pop mai ti chore eng pop that pulan this way a finisha ka ti pallu to kan hydrogen a finisha this way a rvg khian ka la ka ti pallu to kan video what a thot le ba la ni boss na de an ka nang ren khop me an dia wi an ทีมคิวสปอร์ตตั้มแบบตัวร้ายตายละจวนนี้เจมส์เตย์เอ็นทีมคิวสปอร์ตนี่อันไหนตัวมิสเตอร์เจตันเจมส์อ่ะเอสปาร์ดายสกาวพีประคับเวเวทัตตัวกายเคลวายเอลท็อกซิกาโอ้ยกับเอสปาร์ดายเจสกาตลอดดิจวนนี้ไงzone string here mak angreng khop me ki ruin sa top don ni na langa ka ti pallu to gate george bull tlang an lama ti choni ne tla pisi lai te alla dam ve tok to ha di anti min alla dam kan la te awan bone re thao san chak chuan jo shua ka be mang ati shua be don ti chuarin zari na hai akira baby face dp 28 in 4x be tuma dp อ๋อสเปรย์ลาสเปรย์ที่ชวนโน่นเต้นกาปันมอสโรสและดามาและโดนมิสเตอร์เอสเต้และโน่นนะมิสเตอร์เซตเต้ทีมวันเฮาอยู่นั่นกาแม่กันนี่ที่ชวนนินเอ็กซ์เพียร์ไวตี้อินดีอาร์เจมส์จีอาร์เราดาวน์เวลเลอร์บันหมู่โน่นนั่นกันนินกันสเปกเตอร์แต่กันละใจวักล้อมเราเชื่อเทียมว่าบาบูเต้นดาร์กเรเซอร์ not babu te kafa na ve da razor hello down lane zari da hian khan la me ka ma se ka tel ve man lo ara an kha chu no ma na babu te lo down ve ta an ni house down ta na ma comment na ma e ya lo house down kho ma hi zari da e recoil recoil la ba please on unknown new one way at walk where ti ปุ๋ยวันที่เพลย์เซอร์ดันตุ๊บปุ๊บเลยจอยบอยเต้ที่ฟอร์เรียนนี่นะ
Jung Jobina, Neon Tani, Minka, oh, Pleasant, dear James, JR27, and Pleasant Babuta, Pleasant, and not Pope, Umesa, Pleasant, I love to wear, eh? It's wearing Razor OG, 3X, Play, M4. Nine let's XXX at the Akabe. She's boy, that plays on Antis of the organ and it's on plays on Aspada and Pete. Plays on the Anato Vienna as on Ashing him at Vienna. And to put many to the work. Some for me and cover the bear, Barbite, Candela, it's on the pod cap veta. Pisilate and Wetta. Plays on Aspada and P. At the Vele Boga. It's one in Boston. Plays on again and to pok me a gobin at ten to Korean. Me and gobin at the domain of my Hisoka, OP, Nadal, Leta, Nona, Avan, Cap, Chayan, Hepai, James, Tankuma, and Spectator, 4X Play, M416, Glacier, Pangmeg Ningashi, asking he Avan, Moy M. Chuanin a bet mante an kun hi team kills pat ni an nei to a ti chuanin Mr. Z an pakhat ve ve that twin team 3 atang pakhat ve ki kor bul khoi voina ha kam che che team 3 ya hian xxx ate khan Dominica CLS Dominica par en vele a ti chuan solo ke par in cup khan em chin de chin pa ama boy kha thin em me pa khan ar lang me an ka la Aspected here, follow the shit here, no, let Mula. I zirme Kazarina here, acting I love it. Hey, Empa, Trumpa, Hetia Tigo, Hazu Pain, they love well, don't need to mention here, Mula. Zanina here, Red House and Chicken, so I see you, Zamaka Pay, and Chicken, automatic. It's one SCBB profit and finish lawin. Aning kap na sa toko mezo na tea. Yes, SCB profit. DP4X sa papang tiyan ve. Adam po ko may. MJ Sapien. M4 in. Epura. Baby face. Boy to nabo ito. Aba. Ay, what is well ito. Ipote ito mga luto. Pati pa luto ko. Kapan na ve. Oh, it's the guy. Jay Sampula. Doon na nga ng wife player. Tsaka ni Apolte. Ano yun na ako? Oh, oh, oh. James, James, James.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  James, James, I read ROG Chi, Mangmeg Ningashia. Oh, ROG Chi, Mang. Gaming phone ROG Chi, Mangmeg James, Taguba. It's one in play Zora, Niro. You know, Yendu, Tentua, Happy, Joel Bain. No cup, well, and for him, yes, we had that in the spray of Boston. A cup to Zola, Utlap, my. Aka chel kuit ve kati pal lutu gaya dali ya thap tua dal mere pap ala pap tu vele pal me van poi tak an an smoke a apol ta ta ni aba an kang kai an kati pal lutu gaya pali la ya thato ni team 30 na F4 go han o p ala ba sa ko kai su ala ba tu la ku me ti kha tu la tu la yes ti chuan in s pa ba in pahat an cha to a zani ra yan team 2 a Oh, espadain na apolte chan pa. Hisoka wapi aban bonet James sa apolte pa ni ang daw na Boston ay kana aban kana pa sa Jameson. Bok chugo na sure yung kap tudon eh. Ama in smoke na tanga siya ba in smoke na tanga siya na bagi pa na bok le don oh bagi ke mang chang ta in smoke ta aban bon tak eh Jameson kuma kalthum lai thato ni so baran paga thato lang puyo white in so baran lang down and four in atep to zau don ganen na atep to zau lau tap may GW lang puyo white aban bon tak eh Anin kap pop pop ta may zona teto RSPN map lo deu kha do tiang zo ta kha spectator se a mu nom do re chuan in he ti la hian world hi oma he he ti hian a ti hian spectator to don ta ni se ti men oh se ti kan kan so ni a ha so ti chuan in so po la oh a chol bo ba yes a don la e pi chol be ta as best ni chi ta nan wet out ta tu na kha da ban bon ta ka ti chuan in team 3 ya yan pathum ba la da ba team 30 yan pakat ala da ba cha ma rit la nga wa me ta ti ra yan a kan comment lak lo ang ren box ya cha ma rit la la lak lo box ya a melo set yan do lak ula ben sang do lak ta ba oh oh su kai na dong su kai na dong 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 Section 1 develop niyan ako. Tuwan yung CLS, Dominica yung pakatata to, AKM la, UNP, Akeng Mega, tuwan yung Frank Pani, Akver, Chata ni, tuwan yung James San Kuma, Aspada, Hisoka OP,
ปทุมมาถัดต่ออาวันสโมกนะเจมส์บอลดอฟินแบ็กเลเวล3อาสเวสีอัชวักต่อเลยวะ yes อาเมบังโจ้ข้าจะสเปกเตอร์วักต่อเลยละอาร์เอสบีฮะฮะว่าบุยคักชีกันจ้ะจ้าลิทแบบทีเบียร์ดูชาร์เอามาจ้าลิทอาสนิชีอาฟิลิเซต้าอาบัตต์กันจีเดลิวล็อปเป้ไวตี้วิดารอนฟินิชันนี่จ้าลิทไอคอนนิกส์เอ็กซ์เอ็กซ์เอ็กซ์จีเดลิวล็อปเป้ไวตี้รันทันไปนะครับมิสเตอร์จ้าอารอนดาวน์เวลล์อัพจ้าลิทสการ์เรลส์โซโล่แคมป์ปาร์69เนี่ยลักเก็งเดือดจัดจัดตัวนี่สการ์เรลส์แข่งกับไรเซอร์วายจีโอเอสปะได้สกาวปีเจนฟันกุมาปะทุมไล่ทัตโต้รูลมิเลนดีอาวะบุกว่าดัชเบนิมซีระอาวะฮันบุกท่านเจนินดอมินิกาตุราลูเนตตุเรคัตโซโล่แคมป์ปาร์ลูเนตตุคัตไม่ส่วนนี้โซนแต่ตัวโอ้โซโล่เกมปะไอคอนิกส์เอ็กซ์เอ็กซ์เอ็กซ์เซนโซโล่เกมปะอันนี้ลุ่มอันนี้ตัวนะฮะเคลมินโดมินิกาทีมชีเต้จงสร้างลำปางจังอาอันทีมอันวานเลยมันว่าไหนโดนแล้วก็เตะมินไฮกราวน์นั่นจังอ่ะโอ้ยกัดกันดูเอเซอร์ไวจ์โอจีอาสเปอร์ริซ่าเจนฟันครูมาเต้นบกวักชาวกูตุนแมนเดียร์เอ็นตักโจ้หมดทีมทรีและทีมเซเว่นทีมทุ่มเจียนน้ำตัวนี้มีภาษาอีอันนั้นดราม่าจานีนาเฮียนจานีนาเจมส์ฟันครูมันปัทุมมาทัตโต้ซีบีบีโปรเฟตันประคับอัตโต้เยสอาบูยูเอ็นตีนอาตาเชลเป็กบูบอกเตรียมผู้เล่เมียเราเอาไปข้ามเลยเจเลสต์ไม่ได้ข้ามอ่ะมีการตีโซคาร์ลกับโดนอากาศนะครับรุนริสเทมรุนริสรุนริสเซลังเดนปาเฟนลุงเทนาริซอร์โอจีเดโนมาสปาดาฮิสกาบอกว่าชาวกูท้ายกราวน์จัตุมินโซนปนินันปันอันบอกว่าชาวกูกูในนี้อ๋อเจเลสต์ซีบีบีโปรเฟตันทีบีเอฟเราชาร์เจเลสต์ไม่ได้ทำริซอร์โอจีเดโนมาฟินิชเวฟาทีบีเอเราชาบะอาเรนดาวน์นะสร้างเรื่องคอมเมดี้มินเราเชียร์เทียมเราเล็กกุลาให้กันสเปกเตอร์กันสเปกเตอร์ตุ้ยดิ้งจุ้งอินโอไอคอนิกส์เอ็กซ์เอ็กซ์เอ็กซ์ซะดิ้งจุ้งอินกับเมลเมย์เจมส์ทันกูบะค่ะอารอนบกวักนะสตอเมเซียทีมนี้เชียนดัมตันอีสานีนายันทีมวันและทีมทรีเต้นและดามะอันนี้กรีนเฮาส์แบบอันนี้เอสปาดาอิสกาวไวทีเอ็กซ์เอ็กซ์เอ็กซ์ไอคอนิกส์ดาวน์และจุ้งอินโอมิสเตอร์เซนทรีเวอร์ซิสวันนี่ตาเอสปาดาฮิสกาเจมส์สันคุมเทนซีเอ็มเองที่โดมินิกาฮีนี่แหละเมย์บ้านเป็นโดมินิกาเยสโอ้อากาศอากาศโอ้โหจวนินดิคาร์ดซานีนะกันเกมฟอร์สแมตช์อาเซียโอ้สูบาร์สูบาร์ซานีนะฮิอันสูบาร์นดังอารมณ์ท่าเอสปาดาฮิสกาโอปีอินปาลีล็อกโซ่ดิคาร์ดปาลีอาร์มไฟฟ์นะทุกคนเจอร์นี่เอสซีซีฟินิชเอสปาร์ไดสกายน์ตั้งอาทูอารอนทัดเวนี่อันวันเคลชันดูนเตะแรงเองอาร์พีริชาร์ดสังขารบัฟเฟตานี่กันชินเชียนี่เอาหน้าชินขารไออาวะบุทักรอSport news services and Yamra RG can come with the Sport and Sport and เอ็มเอ็มไลฟ์สตรีมจากของตัวเอ็มเอ็มคอมเมนต์เขาบนดาวจากนี่ก็ตัวบนคอมเมนต์เอาไว้สักอ
Mira un perro, Max, ¿entendí? Red House Chief. Red House Chief, ¿entendí? ¿Qué pasa? ¿Qué pasa? Hello. Like this. No era moya. No era moya, Hima. Team kill si pahimita. Red House Chief. Hello. Two kills, 3 points. Yes. So one green. Green one, me. Let's go. Give me a point. I'm not going to get the side. Hey, Joshua. Hey, Zoom. Red House Team 2. I'm not going to get the side. So I'm going to get the side.